ఓం సాయిరామ్. ఫ్రెండ్స్, నా పేరు దొన్న మన్మధరావు. ఈరోజు ఈ వీడియోలో మనం వాట్సాప్ కాల్ రింగ్ టోన్ ఎలాగైతే సెట్ చేసుకోవాలి ఈ వీడియోలో నేను మీకు చెప్పబోతున్నాను. ఫ్రెండ్స్, ప్రీవియస్ వీడియోలో మనము వాట్సాప్ నోటిఫికేషన్ మెసేజ్ రింగ్ టోన్ ఎలాగైతే సెట్ చేసుకోవాలి నేను మీకు తెలియచేశాను. ఈరోజు అదే వాట్సాప్లో కాల్ రింగ్ టోన్ ఎలాగైతే సెట్ చేసుకోవాలి ఈ వీడియోలో నేను చెప్పబోతున్నాను. ఫ్రెండ్స్, ప్రాసెస్ సేమ్ ఉంటుంది కానీ కొద్దిగా డిఫరెన్స్గానే అనిపిస్తుంది. అయితే మనకందరికీ తెలిసిందే కదా, మనకి ఏ సాంగ్ అయినా ఒకటి ఇష్టమైతే దాన్ని మనము ఫోన్ కాల్ రింగ్ టోన్గా లేదా మెసేజ్ కాల్ రింగ్ టోన్గా మనము దాన్ని సెట్ చేసుకొని పెట్టుకుంటున్నాం. అలాగే వాట్సాప్లో కూడా మనకి ఏదైతే ఒక ఇష్టమైన సాంగ్ ఉంటుందో లేదా ఒక ఫ్లూట్ మ్యూజిక్ కానీ లేదా మూవీస్ బ్యాక్గ్రౌండ్ మ్యూజిక్స్ కానీ ఏదైనా కూడా మనము వాట్సాప్లో ఎవరైతే మనకి కాల్ చేస్తారో ఆడియో కాల్ కానీ లేదా వాయిస్ కాల్ కానీ లేదా వీడియో కాల్ కానీ ఎవరైనా చేస్తే మనము ఇష్టమైన సాంగ్ ఏదైతే చాయిస్ చేసుకుని పెట్టుకుంటామో దాన్ని మనకి ఆ సౌండ్ మనకి వినిపిస్తుంది. ఫ్రెండ్స్, ఈరోజు వాట్సాప్ కాల్ రింగ్ టోన్ ఎలాగైతే సెట్ చేసుకోవాలి నేను మీకు చెప్పబోతున్నాను. ఎవరికైతే వాట్సాప్ కాల్ ఎలాగైతే రింగ్ టోన్ సెట్ చేసుకోవాలి అనేది తెలుసో వాళ్ళు వీడియోని స్కిప్ చేయొచ్చు. లేదా ఎవరికైతే తెలియదో ఈ వీడియోని చివరి వరకు వారు చూస్తేనే మీకు క్లియర్గా అర్థమవుతుంది. ఫ్రెండ్స్, ప్లీజ్ దాని ముందు నేను ఒక రిక్వెస్ట్ మీకు చెప్పబోతున్నాను. ఏంటంటే, నా ఛానల్కి ఎవరైతే మీరు మొదటిగా విజిట్ చేస్తున్నారో వారు ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్ వారికి కూడా ఈ మెసేజ్ని సెండ్ చేయండి. లేదా పక్కన ఉన్న బెల్ ఐకాన్ని కూడా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. ఫ్రెండ్స్, ఈరోజు మీకు వాట్సాప్ కాల్ రింగ్ టోన్ ఎలాగైతే సెట్ చేసుకోవాలి నేను చెప్పబోతున్నాను. దయచేసి వీడియోని చివరి వరకు చూడండి. ఫ్రెండ్స్, మరి లేట్ అయిపోతుంది, వీడియోని స్టార్ట్ చేద్దాం. అయితే దాని ముందు మీకు వాట్సాప్ కాల్ రింగ్ టోన్ సెట్ చేయాలంటే మీరు మొదటిగా వాట్సాప్ని ఓపెన్ చేయాలి. ఫ్రెండ్స్, చూడండి, వాట్సాప్ నేను ఓపెన్ చేస్తున్నాను. అయితే ఫ్రెండ్స్, నాది పేజ్ 2లో వాట్సాప్ ఉంది. ఈ వాట్సాప్ ని ఓపెన్ చేయాలి. వాట్సాప్ వచ్చింది కదా ఫ్రెండ్స్, వాట్సాప్. అయితే ఈ వాట్సాప్ వచ్చింది. వాట్సాప్ దీన్ని ఓపెన్ చేస్తున్నాను. మొదటిగా మనకి వాట్సాప్ ఓపెన్ చేసిన తర్వాత మొదటి ఆప్షన్ వస్తుంది సర్చ్, మోర్ ఆప్షన్. సెకండ్ ఆప్షన్ లో మనకి మోర్ ఆప్షన్ దొరుకుతుంది. అంటే మోర్ ఆప్షన్ అంటే 3 డాట్స్, దాన్ని ఓపెన్ చేయాలి. అయితే మోర్ ఆప్షన్ ని ఎప్పుడైతే ఓపెన్ చేశారో అక్కడ మనకి మొదటి ఆప్షన్ షో చేస్తుంది న్యూ గ్రూప్, న్యూ బ్రాడ్కాస్ట్, వాట్సాప్ వెబ్, స్టార్ట్ మెసేజెస్, సెట్టింగ్స్. ఫ్రెండ్స్, ఈ సెట్టింగ్ లోనికి మనకి వెళ్ళాలి. సెట్టింగ్ ని ఓపెన్ చేయాలి. ఫ్రెండ్స్, నావిగేట్ ఆఫ్ వస్తుంది. సెట్టింగ్ లో మొదటి ఆప్షన్ నావిగేట్ ఆఫ్, సెట్టింగ్స్, యూ ఐ లవ్ యూ, ఐ am using the WhatsApp. నెక్స్ట్ ఆప్షన్ QR కోడ్. థర్డ్ ఆప్షన్ అకౌంట్ ప్రైవసీ, చేంజ్ ద నంబర్. చార్ట్స్, థీమ్స్, వాల్పేపర్,
notification message group and call tone, storage and data, network usage, auto download, storage and network data, help, fag, contact us, privacy policy, help, invite a friend, invite the friend, from Facebook, from the Facebook, navigate up, button, settings, you, I love you, QR code, account, run, chats, notifications, message, group and call tones. అయితే ఫ్రెండ్స్ ఇక్కడ చూడండి నోటిఫికేషన్ మెసేజ్ గ్రూప్ అండ్ కాల్ ఉంది కదా, వన్ ఆప్షన్ మనకి షో చేస్తుంది. నోటిఫికేషన్ మెసేజ్ గ్రూప్ అండ్ కాల్, దాన్ని ఓపెన్ చేయాలి. Notifications, navigate up, button, ఎప్పుడైతే నోటిఫికేషన్ మెసేజ్ గ్రూప్ అండ్ కాల్ దగ్గర నేను క్లిక్ చేశానో తర్వాత మనము ఎక్కడికి వెళ్ళాలి? notifications, నోటిఫికేషన్, more options, button, మోర్ ఆప్షన్, conversation tones, play sounds for incoming and outgoing Conversation messages, tones. switch, messages, మెసేజెస్, notification tone, default, waterdrop underscore preview.ogg, నోటిఫికేషన్ టోన్స్, vibrate, default, వైబ్రేట్ డిఫాల్ట్, pop-up notification, no pop-up, పఫ్ నోటిఫికేషన్ నో పఫ్, light, white, లైట్ వైట్, use high priority notifications, show previews of groups, గ్రూప్స్, notification tone, default, waterdrop underscore preview.ogg, నోటిఫికేషన్ టోన్స్, vibrate, default, వైబ్రేట్ డిఫాల్ట్, pop-up notification, no pop-up, పఫ్ నోటిఫికేషన్ నో పఫ్, light, white, లైట్ వైట్, use high priority notification, calls, కాల్స్. ఫ్రెండ్స్ ఇక్కడ చూసారా మీకు వన్ ఆప్షన్ షో చేస్తుంది కాల్స్, ringtone, default, mirrormix.ogg, కాల్ రింగ్ టోన్. కాల్ లెఫ్ట్ సైడ్ లో మనకి వన్ ఆప్షన్ షో చేస్తుంది రింగ్ టోన్, అంటే కాల్ రింగ్ టోన్. ఫ్రెండ్స్ కాల్ చూడండి, calls, కాల్స్, ringtone, default, mirrormix.ogg, రింగ్ టోన్, calls, ringtone, default, mirrormix.ogg, రింగ్ టోన్ డిఫాల్ట్. దీన్ని ఓపెన్ చేయాలి ఫ్రెండ్స్. Android system, choose an action, చూజ్ ఇన్ యాక్షన్. ఎప్పుడైతే మీరు కాల్ లెఫ్ట్ సైడ్ లో రింగ్ టోన్ డిఫాల్ట్ అని ఉంటుంది, దాన్ని ఎప్పుడైతే మీరు ఓపెన్ చేస్తారో అప్పుడు మనకి చూజ్ ఇన్ యాక్షన్ అంటే ఇక్కడ మనకి 2 ఆప్షన్స్ ఉంటాయి ఫ్రెండ్స్. మీరైతే ఏదైతే చాయిస్ అయిన సాంగ్ కానీ, ఫ్లూట్ మ్యూజిక్ కానీ, బ్యాక్గ్రౌండ్ మ్యూజిక్ కానీ మీరు ఏదైనా కూడా డౌన్లోడ్ చేసి పెట్టుకుంటారు కదా, అది మనకి ఎక్కడ ఉండొచ్చు? మ్యూజిక్లో ఉండొచ్చు లేదా ఫైల్ మేనేజర్లో ఉండొచ్చు. అయితే ఇక్కడ 2 ఆప్షన్స్ కూడా మనకి షో చేస్తున్నాయి ఫ్రెండ్స్. చూడండి, music, మ్యూజిక్, file manager, ఫైల్ మేనేజర్. అయితే నావి మ్యూజిక్ music, మ్యూజిక్ నేను ఓపెన్ చేస్తున్నాను. అంటే మీరు ఫస్ట్ డిక్లేర్ అవ్వాలా, అంటే ఏంటి మీ సాంగ్ మీరు డౌన్లోడ్ చేసింది కన్ఫర్మ్ గా మీరు చూసుకోవాలి ఫస్ట్ అది ఎక్కడ ఉన్నది అని, మ్యూజిక్ లో ఉందా లేదా ఫైల్లో ఉందా. అయితే మ్యూజిక్ లో ఉంటే మ్యూజిక్ ని ఓపెన్ చేయాలి, లేదా ఫైల్లో ఉంటే ఫైల్లో ఓపెన్ చేయాలి. అయితే నేను మ్యూజిక్ ని ఓపెన్ చేస్తున్నాను ఫ్రెండ్స్. music, choose a song, చూజ్ ఏ సాంగ్. మ్యూజిక్ ఎప్పుడైతే మీరు ఓపెన్ చేశారో అప్పుడు చూజ్ ఏ సాంగ్ అంటే మీరు చూజ్ చేయాలి. ఇక్కడ ఎన్ని సాంగ్స్ అయితే మీరు డౌన్లోడ్ చేసుకున్నారో ఇక్కడ సాంగ్స్ నేమ్స్ అన్ని కూడా ఇక్కడ మీకు షో చేస్తున్నాయి ఫ్రెండ్స్. మీరు చూడండి, cancel, button, okay, Begin dilemma underscore love underscore failure underscore song underscore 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 sahi underscore music underscore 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 ram underscore laxman underscore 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 action underscore marvel underscore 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 unknown artist audios not ticked tick box best underscore emotional underscore love underscore sad underscore bgm underscore status underscore underscore guitar underscore painful underscore bgm underscore status underscore underscore feeling underscore love underscore BGM underscore unknown artist audios not ticked tick box Canavan underscore JNV underscore special underscore songs underscore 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 contact Anna underscore Anjana underscore Swami underscore devotional underscore folk underscore song unknown artist audios not ticked tick box. అయితే ఫ్రెండ్స్ ఇక్కడ మీకు మీరు
డౌన్లోడ్ చేసుకున్న సాంగ్స్ అన్ని కూడా ఇక్కడ షో చేస్తాయి ఫ్రెండ్స్. షో చేసిన తర్వాత మీరు ఏం చేస్తారు, ఎప్పుడైతే మీ చాయిస్ అయిన సాంగ్ వస్తుందో అక్కడ ఏం చేస్తారు, మీరు దానికి సిలెక్ట్ చేస్తారు, దానిపైన క్లిక్ చేస్తారు. క్లిక్ చేసిన తర్వాత అది సిలెక్ట్ అవుతుంది, నాట్ టిక్ అని ఉంటుంది, అక్కడ టిక్ మార్క్ వస్తుంది. తర్వాత టిక్ మార్క్ ఎప్పుడైతే వస్తుందో మీరు అనుకోవాలి నా సాంగ్ సిలెక్ట్ అయ్యిందని. తర్వాత ఏటవుతుంది, మీరు దానిపైన క్లిక్ చేసిన తర్వాత సిలెక్ట్ చేస్తారు. సిలెక్ట్ చేసిన తర్వాత ఓకే బటన్ ఉంది, ఓకే బటన్లో ఓకే చేసేస్తారు ఫ్రెండ్స్. ఓకే బటన్లో ఓకే చేసిస్తే మీ ఆ చాయిస్లో పెట్టుకున్న సాంగ్ మీకు ఎవరైతే వాట్సాప్ నుంచి కాల్ చేస్తారో అప్పుడు మీరు చాయిస్ అయిన సాంగ్ ఏదైతే మీరు పెట్టున్నారో ఆ రింగ్ టోన్ మనకి రింగ్ టోన్గా సెట్ అయ్యి మనకి రింగ్ టోన్గా వినిపిస్తుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, మళ్ళీ కూడా మీకు చెప్పేస్తున్నాను చూడండి. మీరు మొదటిగా వాట్సాప్ రింగ్ టోన్ సెట్ చేయాలంటే మీరు ఏం చేయాలంటే మొదటిగా వాట్సాప్ని ఓపెన్ చేయాలి. వాట్సాప్ని ఓపెన్ చేసిన తర్వాత మోర్ ఆప్షన్ 3 డాట్స్ ఉంటాయి, మోర్ ఆప్షన్ని ఓపెన్ చేయాలి. మోర్ ఆప్షన్ ఓపెన్ చేసిన తర్వాత మనకి సెట్టింగ్ ఒకటి షో చేస్తుంది, ఆ సెట్టింగ్ని ఓపెన్ చేయాలి. సెట్టింగ్ ఓపెన్ చేసిన తర్వాత మనకి ఇంకో ఆప్షన్ షో చేస్తుంది, నోటిఫికేషన్ మెసేజ్ గ్రూప్ అండ్ కాల్ టోన్స్, దాన్ని ఓపెన్ చేయాలి. దాన్ని ఓపెన్ చేసిన తర్వాత మనకి అక్కడ షో చేస్తుంది కాల్ రింగ్ టోన్, అంటే కాల్ ఉంటుంది, దాని లెఫ్ట్ సైడ్లో రింగ్ టోన్ డిఫాల్ట్ ఉంటుంది. రింగ్ టోన్ డిఫాల్ట్ని ఓపెన్ చేయాలి. ఓపెన్ చేసిన తర్వాత అక్కడ 2 ఫైల్ మనకి షో చేస్తాయి, ఫైల్ మేనేజర్, మ్యూజిక్. మీరు ఏదైతే మీ ఏ ఫైల్లోపు అయితే ఉంటుందో మ్యూజిక్లో ఉంటే మ్యూజిక్ని ఓపెన్ చేయాలి, ఫైల్లో ఉంటే ఫైల్లో ఓపెన్ చేయాలి. ఫర్ ఎగ్జాంపుల్ మీది మ్యూజిక్లో ఉన్నదని అనుకోండి, మీరు చాయిస్ అయిన సాంగ్, ఆ మ్యూజిక్ని ఓపెన్ చేయాలి. మ్యూజిక్ను ఓపెన్ చేసిన తర్వాత మీరు ఎన్ని సాంగ్స్ డౌన్లోడ్ చేసి అయితే ఏదైతే మీ మొబైల్స్లో ఉన్నాయో అవన్నీ కూడా అక్కడ షో చేస్తాయి. షో చేసిన తర్వాత దానిపైన మీరు క్లిక్ చేయాలి, ఆ సాంగ్ పైన మీరు క్లిక్ చేయాలి. క్లిక్ చేసుకుని దాన్ని సిలెక్ట్ చేయాలి. సిలెక్ట్ చేసిన తర్వాత మీరు ఏడ్ చేస్తారో ఓకే బటన్ ఉంటుంది, ఓకే బటన్లో ఓకే చేసేస్తే మీ సాంగ్ అనేది రింగ్ టోన్గా, వాట్సాప్ రింగ్ టోన్గా, కాల్ రింగ్ టోన్గా సెట్ అయిపోతుంది ఫ్రెండ్స్. ఓకే, ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి ఫ్రెండ్స్. మీరు ఒక లైక్ చేస్తే నాకు ఎంతో సపోర్ట్గా ఉంటుంది ఫ్రెండ్స్. ఇప్పటి వరకు నేను చాలా వీడియోస్ కూడా అప్లోడ్ చేశాను, కానీ 1 లైక్, 2 లైక్లు, 3 లైక్లే కూడా వస్తున్నాయి ఫ్రెండ్స్. ఎందరో కూడా వీడియోని చూస్తున్నారు కానీ లైక్ అయితే ఎవరు కూడా చేయట్లేదు. దానివలన నేను చాలా కొద్దిగా ఇబ్బందిగా ఉంటుంది నాకు ఫ్రెండ్స్. మీకు వీడియో ఒకవేళ నచ్చొప్పిందనుకో మీరు కామెంట్ రూపంలో కూడా నాకు తెలియచేయొచ్చు. తెలియచేస్తే నేను ఆ చెప్పే విధాన్ని కొంచెము మార్చుకోవడానికి కూడా నేను